여러분 안녕, 나 웰시코기 정락호예요. 오랜만에 카리스마 으르렁 보여드려요. 다들 내가 보고 싶었지요. 우리 누나 V 하라는데 V? 내가 왜용? 나 간식 없으면 호락호락하지 않아요. 그래도 꼬리콥터는 거짓말 못해요. 누나가 쓰담쓰담해줘서 기분이가 좋거든요. 이제 날씨가 많이 따뜻해져서 산책하기 너무 좋아요. 나 오늘은 산책 코스도 바꿔서 해요. 오늘따라 더 신난 궁뎅이에요. 오늘도 나 봐줘서 고마워요. 굿바이 쪽.